สวัสดีครับพ่อแม่พี่น้อง มื้อนี้ผมก็ได้ออกมาบ้านเตย ก็จะออกมาเบิ่งแปลงแคนตาลูปครับ แปลงแคนตาลูป เดี๋ยวผมจะคอยเบิ่งไปทีละอย่าง พาเบิ่งไปทีละอย่างครับ เดี๋ยวผมจะพาไปเบิ่งหนองสระก่อน ก่อนที่ผมสิพาไปเบิ่ง สิว่ายึดเป็นอาชีพเลยก็ว่าได้ครับ สิว่ายึดเป็นอาชีพเลย การทำมาหากิน ส่วนที่ท่านผู้ชมเห็นอยู่ตอนนี้ก็เป็นแปลงแคนตาลูปที่เก็บผลผลิตออกไปแล้ว แต่ว่าได้จักตันนั่น เดี๋ยวผมจะไปสอบถามเจ้าของแปลงแคนตาลูปอีกทีหนึ่ง เดี๋ยวผมจะให้ดู มีหนองสระอยู่ฝั่งนี้จะมีอยู่สองหนองครับ อีกหนองหนึ่งจะอยู่ด้านบนตรงที่ท่านผู้ชมเห็นเป็นรถจอดอยู่นะครับ นี่ครับ ตอนนี้ก็ได้เดินเก็บภาพบรรยากาศมาเรื่อยๆ ตอนนี้ก็ได้มาถึงแปลงแคนตาลูปเรียบร้อยครับ งามครับ งาม สมซาสมลือของเพิ่นอีหลี ลุง เพิ่นมาเหมาเอาแม่นบ่ โทรสั่งเอาเลยนะ อ๋อ หยังเกาะที่เพิ่นว่าลงบ่ได้แปลง เพิ่นฉีดยา อ๋อ เพิ่นฉีดยา เออ ฉีดยานี่แปลง จักปีแล้วเพิ่นเฮ็ดมานี่ 5 ปี มักนำขนาด ที่ฝั่งนั้นแม่นบ่ ที่ว่าเก็บไปก่อนน่ะ อ๋อ ว่ากันหลักเดียวสามไร่แม่น ครับ ไม่ ครับ มันก็สิลงตัวนี้เก็บไว้ นี่แหละครับท่านผู้ชม แปลงแคนตาลูป ยากบ่การดูแล แม่นว่าบ่ถือว่ายาก ก็ยาก ยาก ครับ โอ้ย งาม งามครับ งาม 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 เขียวอร่าม เขียวอร่าม เสียดายแต่ว่ารอบแรกผมมาเก็บบ่ทัน เก็บทำคลิปบ่ทัน หมดไปแล้ว หมดไปแล้ว รอบแรกหมดไปแล้ว นี่เป็นคือที่เห็นอยู่ตอนนี้ก็เป็นแคนตาลูปรอบที่สอง รุ่นสอง รุ่นสอง รุ่นแรกหมดไปแล้ว ตัวนี้คือรุ่นสอง รุ่นแรกหมดไปแล้ว คือความหมายตอนนี้กำลังสิไปเฮ็ดอีกแปลงแม่นบ่นี่ ที่จะลงแคนตาลูปนี่ แม่น อ๋อ อีกแปลงเนี่ย ครับ แต่งไว้อยู่นี่ แปลงนะ เอฟซีครับ ที่เห็นอยู่ตอนนี้เพิ่นก็ได้เตรียมหน้าดินเพื่อที่จะลงอีกแปลง ก็สิเป็นรุ่นสามแม่นบ่นี่ ก็สิเป็นรุ่นสามแม่นบ่ ก็สิเป็นรุ่นสาม ตัวนี้คือรุ่นสาม รุ่นสุดท้ายแล้วนะตัวนี้ อ๋อ ขั้นตอนนี้คือความหมายว่าเตรียมแปลงไว้รุ่นหนึ่งรุ่นสองเรียงกันไว้ แม่น แม่น คือรุ่นแรกมันผ่านไปแล้ว รุ่นแรกนี่คือรุ่นสอง ครับ ที่แรกเห็นอยู่เขียวๆนี่ ครับ ตัวรุ่นสามนี่กำลังแต่งหน้าดินไว้ อ๋อ โอเค โอเค มันจะได้แค่สามรุ่น โอเคครับ ที่เห็นอยู่นี่ก็เว้าง่ายๆเนาะ ว่าก็คือเป็นเครื่องฉีดยาที่คิดค้นขึ้นมาเอง นั่นก็คือเป็นปั๊มมอเตอร์หอยโข่ง ปั๊มมอเตอร์หอยโข่ง แล้วก็ที่เห็นอยู่หั่นก็เป็นถังยาครับ ถังเก็บยา คือเพิ่นใส่แรงตัวนี้ดูดไปเบิด ตอนเพิ่นพ่นยาเพิ่นสิพ่วงตัวนี้ ครับ แม่นบ่ล่ะ เวลาบ่ใส่ยาเพิ่นก็สิเอาตัวนี้ออก อ๋อ คือปล่อยแต่น้ำอย่างเดียว น้ำซื่อๆ แต่ แต่น้ำน่ะใช้จากสระ ดูดขึ้นมา ผ่านหอยโข่ง แม่น พอขาออก น้ำขาออกจะดูดน้ำยาออกจากถัง เพื่อที่จะไปจ่ายตามแปลง แม่น จ่ายไปตามแปลง ตามเลย จ่ายไป แต่เวลาเพิ่นเสียให้ยา มันจังสิพ่วงสายตัวนี้ลง เวลาเพิ่นก็สิปิดไว้ โอเค โอเค ครับ เอาแต่น้ำ ตามนั้นครับท่านผู้ชม ตามนั้น ตามที่ได้ยินกันครับ สุดยอด สุดยอด ไอเดียสุดยอด